เกิดแผ่นดินไหวอยู่ทางประเทศไทย และก็ประเทศเมียนมาเนาะพี่น้องเนาะ ทางน้องทางญาติพี่น้องหรือว่ามีอยู่ได้พี่น้องเนาะ อยู่กรุงเทพฯ ทั้งน้องสาวน้องชาย เพิ่นก็เห็นลงสตอรี่อยู่พี่น้องเนาะ แผ่นดินไหวว่าซั่นเนาะ ก็ขอให้ระมัดระวัง ให้ทั้งพ่อแม่พี่น้อง FC ฝั่งไทยเบิดทุกท่านเนาะพี่น้องเนาะ ให้ตลอดปลอดภัยเด้อ ทั้งบ่าวเผยเบิ่งทั้งพี่ก็อันตรายพี่น้องเนาะ ครั้งแรกเลยที่เห็น เอาจังใดก็ถือว่าให้ตลอดปลอดภัยนั่นแหละพี่น้องเนาะ ทั้งพี่น้องฝั่งไทยเนาะ โอ้ รถเพิ่นกำลังมาส่งเสาโยมอยู่แล้วนี่ เสามาแล้วพี่น้องเอ้ยเนาะ โอ้ มื้อนี้ก็ครึ้มคือฝนสิตกนี่พี่น้องเอ้ยเนาะ แต่ว่าสิตกมื้อแลงนี่บ่จักนี่เนาะ ไปแข่งฟ้าแข่งฝนบ่จักพี่น้องเอ้ยเนาะ เอา กราบทักทายสบายดี FC พี่น้องเบิดสู่คู่สู่คนเนาะพี่น้องเนาะ ยินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ยเนาะ เอา พบพ้อกับช่องบ่าวบุญเผยมื้อนี้ก็ได้ลงมาอยู่ที่บ้านโพนสิมพี่น้องเอ้ยเนาะ มื้อนี้ก็ถือว่าทางเครื่องเสาหลักฮั้วเนาะ หลักฮั้วเฮือนของน้องเตี้ยแหละพี่น้องเนาะ เพิ่นก็ถือว่าเสร็จสิ้นพร้อมสิมาส่งแล้วพี่น้องเนาะ เพิ่นก็สิมาส่งในมื้อนี้เนาะ ก็เลยพากันลงมาทางบ้านโพนสิมมื้อนี้พี่น้องเนาะ มาสองคนคือเก่าเนาะ หลังจากที่ว่าอัปเดตเบิ่งส่งสาวน้องเตี้ยแล้วก็สิพากันเดินทางขึ้นพะลานคือเก่าเด้อมื้อนี้พี่น้องเนาะ ขึ้นไปเฮือนพ่อตู้โจยกับน้องสายฝนคือเก่าแล้วพี่น้องเนาะ ได้ยินทางบ่าวแสนว่าสิแวะหาทางสาวดำก่อน เพราะว่าเพิ่นก็ได้สั่งกระเบื้องหรือว่าตากะโลเนาะพี่น้องเนาะ ปูพื้นให้กับทางน้องดำ เอา ก็ดีใจกับทางน้องดำเด้อพี่น้องเนาะ แต่ว่าเฮาก็ ทางบ่าวแสนเพิ่นก็มาสั่งเครื่องเป็นที่เรียบร้อยแล้วพี่น้องเนาะ มีแต่เมื่ออัปเดตเบิ่ง แล้วก็สิพากันขึ้นทางพะลานพุ้นเลยเนาะพี่น้องเนาะ เห็นคลิปอยู่พี่น้องเนาะ เมื่อกี้นี่เห็นคลิปทางสาวบุญเพิ่นเนาะ สาวบุญบ้านเฮาหั่นแหละพี่น้องเนาะ เพิ่นขึ้นไปแล้ว เพิ่นขึ้นไปก่อนแหละพี่น้องเอ้ย เพิ่นขึ้นไปเห็นทางช่างเพิ่นเฮ็ดแล้วพี่น้องเนาะ เห็นเพิ่นเอาไม้ใส่โครงหลังคาแหละพี่น้องเนาะ โอ้ บ่ทันได้ก่อบ่แล้วขึ้นโครงแล้ว ช่างก็คือว่าไวเติบเนาะพี่น้องเนาะ เอา ก็ติดตามเบิ่งนำกันนะพี่น้องเอ้ย ทางบ่าวเผยกับบ่าวแสนยังบ่ทันได้ขึ้นเด้อ สาวบุญเด้อเนาะ ก็ทางน้องสายฝนก็ถือว่าเฮ็ดอีกมื้อนี้ มื้ออื่นก็บุญบั้งไฟบ้านเพิ่นพี่น้องเนาะ ก็ถือว่าเฮาก็สิถ่ายอัปเดต หรือว่าบรรยากาศเนาะ ประเพณีบุญบั้งไฟบ้านเพิ่นเป็นแบบใด จั่งใดก็ติดตามเบิ่งในคลิปเด้อพี่น้องเอ้ยเนาะ ทางบ่าวเผยสิรีวิวให้พ่อแม่พี่น้องเบิ่งเนาะ ทางน้องเวยก็ถือว่าเพิ่นพากันไปตัด ศอกตัดเสา เศษกระต๊อบให้น้องเพิ่น เอา ก็ดีใจนำเนาะพี่น้องเนาะ ทั้งสำหรับน้องเวยก็สิมีที่พักที่เซา เป็นหลักเป็นแหล่งหรือว่าเป็นของตัวเองแล้วเนาะ ก็ดีใจนำ ถ้าว่าเพิ่นเฮ็ดอิหยังเรียบร้อย แล้วก็สิเข้าไปยินดีนำเพิ่นอีกเทื่อหนึ่งพี่น้องเนาะ เพราะว่าทางบ่าวแสนเพิ่นมีงบซื้อเครื่องซื้อของไปให้ทางน้องเพิ่นอยู่เนาะ เอา ติดตามเบิ่งนำกันเด้อพี่น้องเนาะ ตอนนี้ก็สิเข้าไปเลาะเบิ่งคุมทั้งหลักฮั้วของน้องเตี้ยเพิ่นก่อนเนาะ มื้อนี้ก็มานำกันอยู่น้องเตี้ยก็ได้ เพิ่นบ่ได้เข้าโรงเรียน เพิ่นว่าพักมื้อนี้เนาะ วันศุกร์พี่น้องเอ้ย ไปซะพี่น้องเอ้ย เข้าเบิ่งนำกัน โดยพี่น้องเนาะ ใช้ไมค์น่ะคือบ่ดังแท้ ไมค์ตัวเดียวพี่น้องเอ้ยเนาะ อ๋อ ผู้ บรรยากาศเนาะพี่น้องเอ้ย ป่าไม้ชุ่มชื่นเขียวอำทำบาดนี้ ตอนนี้ก็อยู่ทางนี่แหละ ฮ่มกกหมากเค็งนี่แหละเนาะ นี่ พอดีว่าเอารถมาจอดอยู่นี่ ยังรอถ่าทางเพิ่นมาส่งอยู่พี่น้องเอ้ยเนาะ โอ้ น้องเตี้ย น้องเตี้ย เอาพี่ เฮ็ดหยังน่ะ สบายดีเด้อน้องเตี้ย สบายดี คืออันน่ะ ตัดผมใหม่บ่นี่ เออ ยืดมากแน่บ่ บ่ได้ยืด เป็นสาวได้จนจิบ่จื่อบ่ได้เด้นี่ กินข้าวกับหยังมื้อนี้ ยังบ่ได้กินเนาะ โดย ตอนเช้านี้เด้ซะ เช้านี้กินน้ำปลา กินข้าวกับน้ำปลา โดย บ่ได้ต้มหมี่หรอวะ โดย เอา พี่น้องเนาะ ก็ถือว่าถ้ารอทางเพิ่นมาส่งเสาเนาะ น้องเตี้ยเนาะ ก็ถือว่าสิได้เฮ็ดหลักคอกหลักครัว ข้างฮั้วให้น้องเตี้ยเพิ่น มีแต่ผู้ใดพี่น้องเอ้ย มื้อขึ้นเฮือนขึ้นซานเพิ่นก็ทางพระอาจารย์เพิ่นก็บอกว่าเดือน 6 เนาะ เดือน 6 พี่น้องเอ้ย ปิดปีใหม่ก่อนเนาะ น้องเตี้ย ปีใหม่นี่ไปเที่ยวทางใด ปีใหม่สงกรานต์สิไปเที่ยวทางใด เล่นน้ำอยู่ไส ฮะ บ่ฮู้ เอ้า สิไปดินน้ำอยู่ไสล่ะบาดนี้ อยู่แคมทางบ่ อยู่ไสบ่อนเพิ่นดินน้ำแถวนี้ แต่เก่าเจ้าไปดินอยู่ไสแต่เก่า เก่าว่ามันโคก เมือบ้านโคกพุ้นบ่ โอ้ เมือพุ้นแหละมันจังม่วน ชวนประตูไปตู้เมือล่ะ มันไล่พ่อกันเข้าแสน เจ้าก็เห็น เห็น เมือแล้ว ประตูก็เห็น เออ ไผก็เห็นนะ เห็นแล้ว จำเจ้าเมือพุ้น เห็นเบิด อยู่ใน ถ้าเจ้าดินอยู่พี้กะ ถ้าเจ้าดินอยู่พี้กะบ่ได้เห็น ว่าบ่ได้ลงมา อยู่ในเฮือนบ่เตียง เห็นตอนไหน ฮะ เห็นตอนไหน สงกรานต์ เออ บ่เตียงเอาน้ำไปไหว้พระโคก ถือว่าน้องเตี้ยออกมาผู้เดียวเพิ่นมื้อนี้พี่น้องเนาะ ยังบ่ทันได้มาอยู่เนาะน้องเตี้ยเนาะ โดย อันนี้ก็บ่าย นี่ก็บ่ายแล้ว น้องเตี้ยหิวข้าวได้จังหน่อยเนาะ ทั้งบ่าวก็อยากกันเนี่ย มันบ่ายแล้ว น้องเตี้ย น้องเตี้ยอยากข้าว มันสิฮอดโมงหนึ่ง เออ สิฮอดโมงหนึ่งแล้ว มัน 2 โมงเลยน้องเตี้ย นั่นล่ะ เออ แต่ว่า เอ้า ตัว 2 โมงแล้ว 1 โมง 1 โมงครึ่ง แม่นบ่ จะเบิ่งอยู่ไส จะสักเปอร์เซ็นต์ นะ สักหน่อย อ้าว ภาพก็อยากสิหมองๆ แหน่ได้พี่น้อง เนาะ สามเอาไปก็ได้ ไป เฮาเข้าไปทางเฮือนผู้ถาไป ไปเบิ่งไป เจ้าลูกเพิ่นมาเด้นี่ อ๋อ มามื้อนี้แปลนบ่เลยเนาะ เนาะ เออ ไปนำบ่าว แม่ตู้เจ้าบ่ได้มาขุดอีกบ่ ฮะ ก็สิมาอยู่ประตูแล้วขับรถบ่ได้ เอาประตูเพิ่นยังขับรถบ่ได้บ่เดี๋ยวนี้ เอ้า บ่แล้ว บ่แล้วไผอันน่ะ อันเมื่อวานนี้แล้วนะ บ่น้องเตี้ย บ่แล้ว ลองฉุกขึ้นมาแล้วล้มลงบัด ไผฉุกน่ะ บ่ฮู้ โอ้ เออ แล้วล้มบ่ บ่แล้วไผจะขับรถนั่นล่ะ ขับรถฮุนไดแล้วว่าไปส่งไม้ ไปแก่ไม้ไปขายฮะ ก็แล้วครับ เออ แล้วขับอยู่ ครับอยู่ อ่า มาแล้วก็ เขาจ้าง ก็ให้แล้ว 300,000 อ๋อ ค่าน่ะ ขับรถส่งไม้แม่นบ่ โดย ปลูกมานั่งอยู่เตียงมีครับ มื้อนี้แวะมาหาน้องเตี้ยพี่น้องเอ้ยเนาะ มา เอ้า มีหยังน่ะ หนักแต่เก่าบ่น้องเตี้ย หนักมื้อนั้นเด้ กินข้าวอยู่ในนี่เด้ เออ เฮานั่งอยู่ในนี่ว่าข้าว เฮาก็แผ่น แล้วเฮาก็หาแผ่นใหม่มาใช้บ่เลย เป็นแผ่นใหม่ ยังเหลืออยู่ ประตูเขาว่าจะเอาไปซื้อเฮือนป้าเมนู บ่ อ๋อ เฮือนน้องหมูเนาะ แปลนคักอยู่ น้ำในมันอยู่ แต่ว่าประตูนั่นก็ไขกึ่งปึ้งอยู่เนาะ ใช่ ประตูนั่นก็ไข นี่ประตูน่ะ ประตูนั่น ขึ้นไม่ได้จะขึ้น บ่มีคนอยู่ เพราะว่าตกนะน้องเตี้ย บ่ขึ้นก็ยาก ตก เบิ่งคอยเบิ่งเฮ็ดเด้นะ เจ้าก็มีหมู่แล้ว เจ้ามาอยู่นี่ก็มีหมู่หรอกเนาะ ห้องน้ำเพิ่นนี่ล็อกไว้อย่างดีเลยน้องเตี้ยนี่ บ่แสนล็อกให้ บ่แสนบ่ล็อกให้ เออ ยังบ่มาอยู่พี่น้องเนาะ ยังถ่ารออยู่ โอ้ เย็นดีเด้อน้องเตี้ย เฮือนเจ้านี่ หึ เข้าไปยังน่ะ บ่มีน้ำนะ แบบเดียวกับของประตูโจยบ่นี่ คือกันบ่ เบิ่งหา เบิ่งดู มันก็แบบเดียวกัน แต่นี่เรื่องของประตูโจย แต่ว่าละคนละสี ฮะ ของเราสีตองกล้วยอ่อน เท่แบบนี้ ตองกล้วยอ่อนแบบนี้ เช็ดแบบเสื้อนี่เด้ โอ้ ของน้องเตี้ยบัดมีเต้าน้ำเนาะ ของประตูโจยบัดบ่มีได้หมดน่ะ บ่แม่นเต้าน้ำ ของยังชานี่ น้ำเต้า น้ำเต้าบ่นี่ เออ สร้างเฮ็ดเนาะ เพิ่นก็ อันนี้ก็เป็นหมากบ่น้องเตี้ยนี่ เป็นหมาก เป็นน้ำ มีบ่ เออ ติบเข้าเนาะ ก็น้อยไม่ใช่เขา โอ้ อากาศ แสดงว่าฝนตกทางอื่นนี่นะนี่ ทางฝั่งไทยเพิ่นไปจักผมมืดครึ้มอยู่ เออ ลมมาเย็นจ้อยจ้อยพี่น้องเนาะ เออ น้องเตี้ยเย็นคักดี โอ้ น้องเตี้ย น้องเตี้ย เบิ่งบ่าวมีแนวสิเอา บ่าวสิเอาก่อน โอ้ นี่ต้นนี่นี่ ฮะ เสียงรถมาส่งเครื่องวะ แม่นบ่ เด้ ต้นนี้บ่าวสิเอานี่ เออ ต้นนี้ ต้นหยังจ้ะวะ ต้นหยัง จะเอาไปเลย เอาไปเลย เอาไปเลยอะ เอาพี่น้องเนาะ ผู้แนมไปเห็นเฮือนแต่ละหลัง ป๊าดโธ่ มีแต่หลังงามๆ พี่น้องเนาะ คือน้องเตี้ยนี่ คักแต่มันเย็นอยู่กลางอะนะ ปูพื้น ถูดินแท้นี่ โอ้ย เย็นจ่อยๆ นอน ตอนนั้นบ่เย็น ตอนนั้นมันก็ต้องใช้พัดลมจังเย็น แต่เฮือนไผต่างตัวนี้ ตัวใด นี่ตัวชุดนี่ เออ แม่ไอ้ไม้ ฮะ แม่ไอ้ไม้ เออ น้องเมย์ น้องไม้ เฮือนตัวกลาง เฮือนไผตัวกลาง แม่หมวย ฮะ แม่เอ้ยหมวย เออ น้องเมย์ น้องไม้ กับแม่น้องหมวย เฮือนบ่าวพัดตัวไหนหลังได หลังตัวยังบ่ได้ทาสี เออ นั่นบ่ บ่าเฮือนตัวนั้นเฮือนน้องอีหยังน่ะ อะไร ตัวเนาะ ไอ้ฝน ไอ้ฝนบ่ เออ สาวน้ำฝนบ่ โดย น้องเตี้ยจักดี น้องเตี้ยเนาะพี่น้องเนาะ โอ้ เสื้อไผให้เจ้าเสื้อนี่ เสื้อประตู คือใหญ่แท้ ใหญ่กว่าเจ้าได้นี่ เอา ถ้ารอเพิ่นมาก่อนพี่น้องเอ้ยเนาะ ยังถ้าอัปเดตเบิ่งนำกันพี่น้องเอ้ย ตอนนี้ก็ยังบ่มา แต่ว่าฝนสิตกเพิ่นบ่มาบ่จักเนาะ น้องเตี้ย อ๋อ คักแต่บรรยากาศนี่แหละ ฝนตกครึ้ม จะเอาอีกบ่เนี่ย ๆ พอละ เอาอีก ต้นเดียวพอแล้วเนาะ ต้นหาด เอาไปเฮ็ดหยังฮะ หืม เอาไปเฮ็ดหยังฮะ เอาไปเมือไทย อันนั้น มด เจ็บปวด ไทยมดไทยแมง สาบ แล้วเมือบ่าหน้า มาบ่าหน้า บ่าวมาบ่าหน้าสิกลนเอาไปปลูกไว้บ่ล่ะ เอาจักต้น เอาจักสามต้น หากลนไม้ว่าเอาได้บ่ล่ะ มาปลูกมันติดบ่ มาปลูกเตี้ย มันก็มีหมด มีหมดมีได้น่ะ เจ้าเอามาตายมันก็บ่หนีคือกันแหละ หึ มันบ่หนี บ่หนีหลาย มันอยู่กกมันหนีมันหนี นั่น ขึ้นไปยังเฮือนน่ะ ขึ้นไปยัง พักก่อนพี่น้องเนาะ พี่น้องเนาะ เปิดภาพมามื้อนี้ก็ โอ้ย พี่น้องเอ้ยเนาะ ทางบ่าวแสนกับน้องเตี้ยเพิ่นพากันเบิ่งแผ่นดินไหว เพราะว่าเมื่อกี้นี่นะ แบบช่วงประมาณบ่ายโมงบ่นะเนาะ บ่ายโมง 2 โมงนี่แหละ แผ่นดินไหวพี่น้องเอ้ยเนาะ เกิดแผ่นดินไหวอยู่ทั้งประเทศไทย และก็ประเทศเมียนมาเนาะพี่น้องเนาะ ทั้งน้อง ทั้งญาติพี่น้อง หรือว่ามีอยู่ได้พี่น้องเอ้ยเนาะ อยู่กรุงเทพฯ ทั้งน้องสาว น้องชาย เพิ่นก็เห็นลงสตอรี่อยู่พี่น้องเนาะ แผ่นดินไหวว่าซั่นเนาะ ก็ขอให้ระมัดระวัง ให้ทั้งพ่อแม่พี่น้อง FC ฝั่งไทยเบิดทุกท่านเนาะพี่น้องเนาะ ให้ตลอดปลอดภัยเด้อ ทั้งบ่าวเผยเบิ่งอยู่ทั้งพี่ก็อันตรายพี่น้องเนาะ ครั้งแรกเลยที่เห็น เอาจังใดก็ถือว่าให้ตลอดปลอดภัยนั่นแหละพี่น้องเนาะ ทั้ง พี่น้องฝั่งไทยเนาะ โอ้ รถเพิ่นกำลังมาส่งเสาโยมอยู่แล้วนี่ เสามาแล้วพี่น้องเอ้ยเนาะ โอ้ เบิ่งแล้วก็น่าเป็นห่วงเลยพี่น้องเนาะ โอ้ย เพิ่นก็พากันปบลงมาแต่ตอกแต่ตึกสร้างใหม่ก็ถือว่าลงเบิดเลยพี่น้องเอ้ยเนาะ ทางน้องพากันอยู่แถวอิหยังละ เพลินจิตบ่พี่น้องเนาะ อยู่แถวในตัวเมืองกรุงเทพฯนี่แหละพี่น้องเนาะ แถวนั้นบัดแฮงตึกสูงหลาย ลงพุ้นบ่ นี่ไสน่ะ ลงไส เดี๋ยวลงไปบ้านก็ได้ 28 ต้นเสาเนาะพี่น้องเนาะ เดี๋ยวติดตามเบิ่ง ทางบ่าวเผยก็ติดตามเบิ่งข่าวเบิ่งโทรศัพท์อยู่พี่น้องเนาะ ว่าน้องก็อยู่พุ้นได้พี่น้องเนาะ ญาติพี่น้อง ทั้งน้องสาวแล้วก็ทั้งน้องชายอยู่ เฮ็ดงานอยู่ในกรุงเทพฯพี่น้องเนาะ อยู่ร้านอาหาร อยู่แถวเพลินจิตบ่ คืออยู่แถวใดจ้ะพี่น้องเนาะ แถวนั้นแหละ แถวในตัวเมืองตึกสูงๆเลยแหละพี่น้องเนาะ เห็นในเขาเจ้าเพิ่นเอาลงเฟซลงเฟซ ว้า สนั่นสั่นไหวพี่น้องเนาะ ทางพม่านี่ก็บ่เด้อ หรือว่าทางประเทศเมียนมาอะไรพี่น้องเนาะ เพิ่นก็ โอ้ ถือว่าได้ผลกระทบทั้งสองประเทศนะ จั่งใดก็ขอให้ตลอดปลอดภัยเบิดสู่คู่สู่คนเด้อพี่น้องเนาะ ด้วยความเป็นห่วงพี่น้องทางฝั่งลาวเฮา หรือว่าคนลาวเฮาอยู่พุ้น หรือว่าคนไทยเนาะ ให้ตลอดปลอดภัยเช่นกันพี่น้องเอ้ย เบิ่งแล้วก็จักสิเป็นจั่งใดพี่น้องเนาะ พี่น้องเพิ่นใช้รถใช้ถนนอยู่หนทางเนาะ บ้าเด้อ บ่จักบ่ฮู้ว่ามันสิเกิดแบบใดแบบใด ครั้งแรกเด้ที่เห็นแผ่นดินไหวเกิดอยู่ฝั่งไทยนี่เนาะ ในกรุงเทพฯเลยพี่น้องเนาะ ในตัวเมืองเลย เห็นเพิ่นว่าอยู่แถวใกล้เมียนมาน่ะ แถวแม่ฮ่องสอนเนาะพี่น้องเนาะ เชียงใหม่ เอา มาฮอดจอดเถิงพี่น้องเอ้ย สำหรับ มาส่งเป็นที่เรียบร้อย สำหรับลักฮั้วทางน้องเตี้ยพี่น้องเอ้ย อ๋อ สาวเพิ่นมา ไหวหวั่น ถือว่าพี่น้องเนาะ โอ้ย เห็นแล้วก็จิโตนทั้งพี่น้องเพิ่นอยู่ไทย กรุงเทพฯ เมืองไทยพี่น้องเนาะ บางคนนี่ก็ตื่นเต้น พากันปบขี่รถปบตึกน้องพี่น้องเนาะ ได้ก็ขอให้ตลอดปลอดภัยเด้อพี่น้องเนาะ แดดก็แดดช่วงนี้พี่น้องเอ้ย สองคนบ่ พอดีจับยอเลยเนาะ พอดีคู่ โอ้ แมตร 80 พอดีงามเลยเนาะ งามเลย งามเลย เนี่ยเขาว่า งามกว่านี้ โอ้ นี่มันต้นละแสนพี่น้องเนาะ แสน คือว่า 2 เมตร คือ 2 เมตรนี่เท่าไหร่ก็ เมตร 5 แสน 110 10 เนาะ โอ้ เขาเจ้าสิ เพิ่นสิเฮ็ดเหล็กให้เฮาเลยเนาะ เฮาก็ เหล็กให้เฮาเลย เฮาก็ให้ตะข่าย เฮาก็พับไปเลย ไปเลย นะพี่น้องเนาะ ถือว่าทางน้องเตี้ยเพิ่น อันนั้น เสาเพิ่นก็มาที่เป็นที่เรียบร้อยแล้วเนาะพี่น้องเนาะ แต่ขอตัวจบคลิปแล้วพี่น้องเอ้ยเนาะ พบพ้อกันใหม่ น้องเตี้ยเนาะ พบพ้อกันใหม่ สบายดีเด้อน้องเตี้ย โอ้ย หิวข้าวเลยทั้งน้องเตี้ยกันพี่น้องเอ้ยเนาะ จากข้าวเที่ยงเขา 3 โมงกว่าดิ เออ หน้ายุ่งเลยน้องเตี้ย เอาไปยังก็เอาจังเอาไป เออ เอาพี่น้องเนาะ จะได้ขอตัวจบคลิปแล้วเนาะ ก็ฝากความเป็นห่วงเป็นใยทั้ง FC พี่น้องฝั่งไทยเด้อเนาะ หรือว่าทั้ง มีหม่องแวะอยู่เด้ พี่น้องลาวเฮาแน่เนาะ ไปเฮ็ดงานเฮ็ดงานอยู่พุ้นก็ขอให้ตลอดปลอดภัยพี่น้องเนาะ ถือว่าแผ่นดินไหวครั้งนี้ก็ถือว่าครั้งยิ่งใหญ่ ตึกก็ถล่มเป็นเท่าไหร่พี่น้องเอ้ย เอา สำหรับคลิปนี้ก็ บ่ได้รู้สึกเนาะ บ่รู้สึกหยังทางนี้ เอ้ย ข่าววิดีโอ ผู้ลังเห็นแล้วเจ้าคลิปบางคนน่ะเพิ่นเว้าว่า บ่ลายตาก็บ่แม่นลายตาเนาะ จังบ่ฮู้ แต่เพิ่น มัน ถ้าสิว่าแผ่นดินไหวเนาะ มันไหวแบบมันคือเฮาลายตา มันหมุนเด้ มันลุกๆ มันลายลุกๆ อ๋อ มันเคลื่อนเด้ ตกใจเด้ เห็นแล้วก็ ทั้งประเทศเมียนมาก็ถือว่าโหดแฮง เสียหายหนักเนาะ เสียหายหนักเลย อยู่ประเทศไทย เพราะว่ามันชายแดนแปะกันเด้ เพิ่นฮู้มีคนขึ้นบ่ อันบ่าวแซม อันบ่าวแซมเบิ่งนี่คือว่า อันเห็นแต่คน เห็นแต่หัว พี่น้องเนาะ สบายดี โลกมา พ้อกันใหม่ ติดตามเบิ่งแผ่นดินไหวทั้งพี่น้องฝั่งไทยก่อนพี่น้องเอ้ย สบายดีแล้วน้องเตี้ย สบายดีแล้วบ่ สบายดี ไทยพี่น้องฝั่งไทยบ่ได้เป็นหยังบ่ บ่ บ่ได้เป็นหยัง อยู่ใกล้ทางเขตนั้นเนาะ ใกล้เขตนั้น เพิ่นอยู่ใกล้ในตัวเมืองกรุงเทพฯเลยแหละ ทั้งน้องสาวน้องชายนี่พู้น แต่ว่าโทรหาเพิ่น แต่ว่าเพิ่นลงสตอรี่แล้วว่าบ่ได้เป็นหยัง ปลอดภัยเบิดพี่น้องเอ้ย